హలో ఎవ్రీవన్, చిన్నపిల్లల్లో జలుబు తగ్గించడం ఎలానో తెలుసుకుందాం. ఇవి కస్తూరి మాత్రలు. మీలో చాలామందికి తెలుసు. ఇవి ఆయుర్వేదిక్ షాప్లలో లేదంటే ఏదైనా మెడికల్ షాప్లలో దొరుకుతున్నాయి. 1 to 2 years పిల్లలకి ఒక గుళిక అంటే చిన్న చిన్న గుళికల్లో ఉన్నాయి, చూసారు కదా. ఒక గుళిక చిదిమి నాలుక మీద రాసేయండి, ఎందుకంటే వాళ్ళు మింగలేరు. నాలుక మీద రాసి గోరువెచ్చని నీళ్ళు తాగించండి. 2 నుంచి 5 సంవత్సరాల పిల్లలకి 2 to 3 గుళికలు గోరువెచ్చని నీటితో ఇవ్వండి. దీంట్లో ప్రిజర్వేటివ్స్ అలా ఏం లేవు. దీంట్లో ఇంగ్రీడియంట్స్ వచ్చేసి లవంగ, పీపల్, శుంఠి, పిప్పలి, అజ్వైన్, జీర, మోది, వసక, ఆకుపత్రి, తులసి, హరిద్ర, కజ్జలి. ప్రిజర్వేటివ్స్ కానీ లేదంటే ఏం కెమికల్స్ ఏమి లేవు కాబట్టి మీరు హ్యాపీగా ఇచ్చేయచ్చు తగినంత మోతాదులో. ఇది ఇలా ఉంటుంది చిన్నది. నేనైతే చిన్నది తీసుకున్నాను, మీరు చూసారు కదా. ఇది నెక్స్ట్ ఏంటంటే ఆవిరి పట్టండి. ఎలా పట్టాలో జాగ్రత్తగా వినండి. ఈ వీడియోలో చూపిస్తున్నది వేపరైజర్. మీలో చాలామందికి తెలుసు, ఏ మెడికల్ షాప్లో అయినా ఉంటుంది. రోజుకి 3 సార్లు ఆవిరి పట్టండి. మీరు దగ్గరుండి పిల్లల్ని ఎత్తుకొని వేడి మరీ ఎక్కువ తగలకుండా ఆవిరి పట్టండి. మధ్య మధ్యలో చేయి పెట్టి చూడండి, ఆవిరి మరీ ఎక్కువ తగలకుండా. చిన్నపిల్లలు ఆవిరి పట్టే అప్పుడు కాళ్ళతో వేపరైజర్ తన్నేస్తారు. వేడి నీళ్ళు పడే అవకాశం ఉంటుంది కాబట్టి జాగ్రత్తగా ఆవిరి పట్టండి. ఆవిరి పట్టాక జిందా తిల్స్ కానీ ఏదైనా పిల్లల బామ్ లేదంటే కార్బల్ ప్లస్ అలాంటివి ఉంటాయి కదా, యూకలిప్టస్ ఆయిల్, అది డైల్యూట్ చేసి ఛాతికి, చెవుల వెనుక, కాళ్ళకి రాసి వెచ్చగా ఉంచండి. ఆవిరి పట్టిన వెంబడే 5 నిమిషాలు చల్లగాలికి తీసుకెళ్ళకండి. ఫ్యాన్ కిందకి కానీ, కూలర్ దగ్గర, ఏసీ దగ్గర లేదంటే బయట చల్లగాలికి తీసుకెళ్ళకండి. కొంచెం వెచ్చగా ఉంటే మీకే డిఫరెన్స్ తెలుస్తుంది. ఇలా చేసి చూసి కామెంట్ రూపంలో నాకు తెలియజేయండి. ఈ వీడియో నచ్చితే బెల్ ఐకాన్ ప్రెస్ చేయండి. థ్యాంక్ యూ.